시청해주셔서 감사합니다. 여러분 안녕하세요. 구독과 좋아요를 눌러주세요. 안녕하세요. 구독과 좋아요는 저에게는 저에게는 더 좋은데요. 초콜릿 나랑 짜장끼리 치킨이 매콤하고 맛있어요 바삭바삭 바삭바삭 초콜릿이 너무 좋아요 초콜릿이 아주 매워요 초콜릿이 정말 달콤해요 초콜릿이 최고에요 초콜릿이 너무 매워요 초콜릿이 연어지네요 초콜릿은 매콤하고 초콜릿이 매콤해지는 맛이에요 너무 맛있어요 바삭바삭 반쫌게 만들고 맛있어요 뼈가 잘 어울려요 닭다리 매콤달콤하고 맛있어요 쫄깃쫄깃 쫄깃쫄깃 정말 맛있어요 쪼쪼 치즈는 알맛이에요 치즈가 좋아요 치즈가 좋아요 치즈가 단맛이 너무 좋아요 쫄깃쫄깃 오징어 달콤달콤 소스는 뭔가 매콤하고 달콤하고 맛있어요 소스가 정말 맛있어요 소스는 소스가 아주 맛있어요 소스는 너무 매콤해요 소스가 쭉쭉쭉쭉해요 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다. 구독과 좋아요 부탁드립니다.